안녕, 미라예요. 오늘은 엄마 밥 먹기 싫어요 가지고 놀아볼 건데요. 한번 해볼까요? 엄마, 저 밖에 가서 놀고 있게요. 밥 먹고 나가. 싫어요. 저 밥 맛 없단 말이에요. 그래도 엄마가 말했지? 그럼 전 과자나 주세요. 안 돼. 매일매일 웬 과자야. 엄마가 말했죠. 과자만 먹으면 안 된다고. 빨리. 엄마, 제발. 밥 안 먹으면 안 돼요? 엄마가 안 된다고 몇 번을 말해. 진짜 내가 엄마 그럼 화낸다. 빨리. 뭐야 가자. 일로 온나. 엄마. 예. 그냥 안 먹을래요. 그래도 그렇지. 엄마, 내가 좋아하는 이런 것들은 다 싫어해요. 내가 이런 것들 싫어한단 말이에요. 그럼 옛날에는 너 좋아했잖아. 하지만 이제는 싫어요. 그래도 빨리 먹어, 네. 냠냠냠냠냠냠. 엄마 다 먹었어요. 그럼 바깥에 가서 놀아. 우와! 미라야, 같이 놀자. 그래. 안 내면 술래 가위바위보. 바뀌었다. 안 내면 술래 가위바위보. 와, 진짜 재밌다. 그럼 나중에 보자. 안녕. 미라는 맨날 밥 안 먹는다고 땡땡 부리고 그러는 거 봤는데 진짜 너무 엄마가 속상해 보이더라고요. 우리 친구들은 안 그러죠. 그러면 미라의 말을 잘 들어볼까요? 미라야, 너는 왜 엄마한테 밥 먹기 싫어라고 계속 말해? 안녕. 그거는 내가 너무나 실패했군요. 엄마가 하지 말라군요. 그만 좀 하지 말라고 조용해. 너도 빨간 따라 해변같이 받은 너를 똥똥 쿵따꿍 똥똥 쿵따꿍. 이건 장구설이잖아. 우리 가보자. 똥똥 쿵따꿍 똥. 와, 사람들이 연주하고 있네. 나도 연주해보고 싶다. 덩덩 쿵따쿵 덩덩 쿵따쿵 덩덩. 우와, 재밌다. 뭐요? 오늘은 재밌는 날이야. 그치? 왜? 야옹아, 나 진짜 실패했어. 엄마가 나보고 계속 밥을 먹으래. 그러니까 왜 그러냐고. 나는 밥을 싫어해. 엄마는 맨날 내가 좋아하는 것만, 내가 안 좋아하는 것만. 그래? 그러면 내가 그 대신 과자 한 개만 먹고 힘내. 알겠지? 한 개라도 부족해. 어떡해, 한 개밖에 없는데. 어쩌자 그럼. 이제 힘냈지? 자, 나가. 삼촌이 나가라고 했잖아. 삼촌한테 다 말한다. 삼촌한테 다 말해. 삼촌한테 다 말해. 이벤트 다시 해로. 이벤트 다시 찍어. 뭐라고? 이벤트 좀 다시 찍어달라고 하고.
이벤트 다시 찍은다고? 똥. 저번에도 찍었는데 왜 이번엔 금방 찍자. 그럼 자기가 말을 들어보니까 그러네요. 여러분도 밥을 싫어하지 말고 얌얌 꼭꼭 잘 씹어서 먹어요. 그럼 안녕. 안녕. 여러분이 싫어하는 양파, 당근 쑥 거예요. 안녕.